กล้วยค่ะ ดงกล้วยอยู่ในบ้านค่ะ หลายหลายทุกคน เป็นดงเป็นป่าเลยเด้ ดงกล้วย ดงต้นกล้วย เป็นดงเลยเด้อจ้ะทุกคน เป็นดงเป็นดอนเลยเด้ ทั้งต้นทั้งใบ มันเป็นละ มีแต่ต้นสูงๆ ทุกคนจ้ะ ดงกล้วย เดี๋ยวละ ใบกล้วย ดงกล้วยสวยๆ เลยจ้ะ อยู่ในบ้านจ้ะ นั่นติละทุกคน เป็นดงเป็นดอนเลยค่ะ ผูกไอ้เป๋าไว้หั่น มันบ่อยากเข้ามาเนาะ อยากขี้อยากเยี่ยว เอาปล่อยมัน เบิ่งติละทุกคน อยู่ตรงโรงรถนี่ ต้นบักหุ่งก็มี ต้นกล้วย เยอะมาก ทางเข้า ทางผู้ใหญ่ ทางบ้านค่ะ เบิ่งติละดงกล้วยทุกคน เยอะมาก เยอะมาก โน่นๆๆ อยู่ในในมันก็มี ต้นน้อยๆ กงอยู่นะ เครือเป็นเครือเครืออยู่ค่ะทุกคน นี่เครือหนึ่งนี่ เบิ่งติละ กอบักใหญ่เลยค่ะ ต้นกล้วย เท่าคุนี่ นี่จ้ะ เครือบักยาวเลย กล้วยน้ำว้า ดอกไม้เอาไว้ไหว้พระ สวยๆ เลยค่ะ นี่ทุกคน งามๆ ดอกไม้สวยๆ อยู่หน้าบ้าน ป้าเป็นคนปลูกเองกับมือเด้นี่ ต้นอยู่นี่ตัดทิ้ง เหลือสองต้นจ้ะทุกคน เหลือสองต้น สองต้น นี่ค่ะ สุดท้ายก็พาเอาเบิ่งกล้วย ดงกล้วย ดงกล้วย กำลังจะได้ที่จ้ะทุกคน นี่ข้างผู้ใหญ่นี่ กล้าบ่ได้กินเขาเด้ นี่จ้ะ เบิดแล้ว อ่างเปา นี่จ้ะ